ดีครับ เอฟซี มื้อนี้มาติดตามที่โนนฝาง โอ้ ที่โนนจำปา นำเจ้าแม่โนนจำปาอีกเทื่อหนึ่ง ถ้าเบิ่งว่าสิให้แม่เพ็ญเพิ่นนั่งเบิ่ง ว่าเพิ่นสิมาโปรดภายแบบไหน คือโนนแห่งนี้เป็นโนนเก่าของโบราณ เนื่องจากแม่จำปาเพิ่นก็อยู่นี่ ที่แต่ก่อนฮือฮามาจนสุดๆ แล้ว เพิ่นสิบ่ให้เฮาพอมีโชคมีลาภแม่นๆ แน่ติ เนี่ย เอ้ย สวัสดีค่ะ จ้า หวัดดีเด้อ เอฟซี มาถึงฮอดเพิ่นแล้วตัวนี้ โอ้ เคลียร์มานุ่งมานั่งแท้วะ เข้าป้องไหนแล้วแม่เพ็ญ มาฮอดบ้านแม่แล้ว โอ้ ฮอดบ้านเพิ่นแล้วตัวนี้ แม่จำปาเอ้ย หลานน้อยมาขอโชค แม่จำปาบอกเพิ่นแน่ แม่จำปาเอ้ย หลานมาฮอดแล้ว มาขอโชคขอลาภนำเด้อนี่ แม่ ให้แม่เพ็ญเพิ่นปัดกวาดเบิ่ง เดี๋ยวสิพาเอฟซีเบิ่ง เบิ่งทางพี้ เอฟซีเบิ่งดูนี่ ทางหลังเพิ่น ทางพี้ เพิ่นอยู่ทางเนี่ย เนี่ยเพิ่นอยู่ด้านนี่ เพิ่นอยู่พี้ นี่อยู่กับอันนี้ นี่เพิ่นอยู่ นี่หม่องนี่หม่องศาล หม่องศาลเพิ่นก็ว่าสถิตอีหลีนี่อยู่นี่ นี่อยู่นี่เลยนี่ เพิ่นก็อยู่นี่ ประจำอยู่นี่เลยนี่ เพิ่นสถิตอยู่นี่ มื้อนั้นมานั่งเรา พอตั้งแต่ไปออก พอจะลงคลิปไปแล้วมันออกเลขลาวเลยแหม มื้อนี้คงจังระบุเพิ่น ให้เพิ่นให้ชัดๆ เลยว่า ขอ ข้ามโขงหรือขอเลข เลขไทย มื้อวันที่ 1 กุมภานี่ เด้อแม่จำปาเอ้ย ลูกหลานขอเลขท้ายรางวัลที่ 1 งวดวันที่ 1 กุมภาเด้อ อย่าให้คลาด อย่าให้เคลื่อน บ่แม่นว่าขอไทยไปออกลาวเด้ ลูกหลานตั้งใจ ตั้งจิตตั้งใจมาขอ ให้เป็นแนวทางของเอฟซี จั่งใดก็ให้สถิตในร่างของแม่เพ็ญเด้อ ลูกหลาน เดี๋ยวเอฟซีก็รอเบิ่งจักหน่อย เพราะว่ารอให้แม่เพ็ญเพิ่นอันนี้ก่อนจักหน่อย เพิ่นกำลังสิแต่งคู่แต่งค่ายขึ้น แต่งขันขอขึ้น ให้เพิ่นแต่งขันขอขึ้นเบิ่ง ของจังอันนี้กัน เดี๋ยวผมก็สิได้ทำพิธีสวดให้เพิ่น สิมาขอเป็นแนวทางให้เอฟซี สาธุเด้อเอฟซีเอ้ย เอาโชคๆ หมานๆ นำกันเด้อมื้อนี้ เอ้า หม่องนี้เพิ่นเคยฮือฮามาแล้วเด้ เคยได้เคยดีมาแล้ว ตะกี้ตะก่อนมีพระมาปักกลดอยู่นี่ล่ะ ประวัติของเพิ่น พระเพิ่นมาปักกลดอยู่นี่ เพิ่นเฮ็ดอิหยังอยู่นี่ หลายๆ อย่าง บัดนี้มันก็เลยกลายเป็นว่าวัดบ้านวัดป่า เพิ่นก็เลยอยู่บ่ได้ ก็เลยเอาพระหนีอีก ตอนนี้เพิ่นก็จักย้ายไปอยู่ทางไหนแล้วบุ คนเขียนเฮามันก็เป็นจั่งซี้ล่ะ เพราะตั้งแต่สิได้ดีแน่ ย้อนอันนั้นอันนี้แน่ ก็มีการทะเลาะเบาะแว้งกัน เกิดการคำอิจฉากันเกิดขึ้น ก็เลยกลายเป็นจั่งซี้ บัดนี้ก็เอากันจั่งซี้ล่ะ ได้ขอเอาเองจั่งซี้ล่ะ อันนี้เทียนจุดติ เพิ่นเริ่มมาทักทายแล้ว เสียงนกเสียงกากำลังฮ้องวูบวอมวอมเกิดขึ้นแล้ว มีทักทายเกิดขึ้นแล้ว เพิ่นก็สิดีใจตั๊ว ลูกหลานมาหา มีผู้มีคนมาหาแล้ว มีลูกศิษย์ลูกหามาหาแล้ว ลูกหลานมาหา บัดนี้ก็มีตั้งแต่เพิ่นตัวสิปล่อยโชคปล่อยลาภออกมาให้เฮาเป็นแนวถอกแนวทาง โอ้ยเนาะ ตั้งเทียนก็ตั้งยากลำบากแท้วะ เอาน้ำให้เพิ่นนะ เอาน้ำกินมา นี่น้ำ น้ำกิน น้ำแดงเนี่ย นี่น้ำแดง เด้อ ลูกหลานถวายนะ น้ำแดง น้ำอยู่ น้ำกิน นี่น้ำแดงใส่หลอดอ่ะ หลอดเจ้าบ่ได้เอามา หลอดเขาบ่ให้มาติ ไปจุดเทียนบ่ติดอันนี้ บ่ให้มาก็เอาจังซี่ล่ะเนาะ เอาจุดธูปมา อ๋อ นี่เด้อ บาดนี้ ธูปเจ็ดดอกนะ เอาธูปมา จุดนั้นมันติดทั้งสองอันเด้ ก็ติดทั้งสองอะ แต่ว่ามันหังลมมอด สาธุ สาธุ เอฟซีเอ้ย ใจเย็นๆ เด้อ ทำพิธีอยู่ ตอนนี้กำลังเริ่มจุดธูปจุดเทียนทำพิธีขอโชคขอลาภนำเพิ่นก่อน สาธุเด้อย่าจำปาก็ดี ที่ผู้เพิ่นสิงสถิตอยู่นี่ ลูกหลานได้นำน้ำดื่ม มีน้ำหวานน้ำแดงมาถวาย ลูกหลานมาขอโชคขอลาภนำ งวดวันที่ 1 กุมภานี่ ขอเลขท้ายรางวัลที่ 1 สามตัว ขอให้มันมาตรงๆ ขอบอกลูกหลานให้ชัดๆ เจน อย่าสิได้ตั๋ว อย่าได้ปิดบังลูกหลานเด้อ สาธุ สาธุ มา สาธุ ภะริตวานะ เมตตัง สะเมตตา ปะทันตา อะวิกขิตา ขิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เขวัตถุมหิ เขตเต พรหมา จายันตุ เทวา ชะทะลาทะลา วิสะเม ยักขา คัมภันทะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ เจ้าที่เจ้าทาง ผู้เพิ่นปกปักรักษา ผู้เพิ่นมีหูแก้วตาทิพย์ก็ดี ขออัญเชิญเด้อ ลงมาสิ สิงสถิตในร่างของแม่เพ็ญ บอกเลขสามตัวตรงๆ รางวัลที่ เลขท้ายสามตัว รางวัลที่ 1 งวดวันที่ 1 กุมภานี่ สาธุ สาธุเด้อ ครูบาอาจารย์ ลูกหลานย้อนยืน ผู้ค่ายถวายขันห้าขันแปด มีผ้าขาววาหนึ่ง ปัจจัย 12 บาท ลูกหลานสิขอโชคขอลาภนำแม่ จำปา จำปาอยู่แห่งโน้นแห่งนี้ หรือว่าสิ่งศักดิ์สิทธิ์อยู่ในนี่ทั้งหลาย อย่าสุได้ปิด อย่าได้บังลูกหลาน ขอให้เปิดให้อันนี้ออกมา สาธุเด้อ จงประทานพรให้ลูกให้หลานโดยเถิด สาธุ สาธุ อ้าว ว่านี่ เอาเด้อ บัดนี้ตั้งจิตอธิษฐานเอาดีๆ ตั้งจิตดีๆ เดี๋ยวสิสวดให้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุเด้อ บาดนี้ อ้าว นิมนต์เด้อ แม่จำปาเอ้ย บาดนี้ มาบอกลูกบอกหลาน ประทับร่างของแม่เพ็ญเบิ่งดู บอกให้ฮู้อันนี้เบิ่งดู เอาให้ชัดเจนเด้อ บอกออก ฮ้องออกมาดังๆ โลด บอกออกมาแฮงๆ นิมนต์เด้อเจ้าแม่เอ้ย สงสารลูกสงสารหลาน มาบอกมากล่าวให้ลูกให้หลาน มาประทานโชคประทานอันนี้ให้ลูกให้หลาน ลูกหลานมาเยี่ยมมายามอีกแล้วเด้นี่ ลุ้นไปนำกันเด้อเอฟซี เบิ่งไปนำกัน ลุ้นไปนำกัน ตอนเพิ่นมาเพิ่นสิเป็นจั่งใด บอกลูกบอกหลานมาเด้อ ถ้ามาแล้วก็ดี ลูกหลานบ่ฮู้เด้อ ฮ้องบอกดังๆ โลด ทักล่ะ มานิมนต์เด้อ เจ้าแม่เอ้ย มานิยมสมพรแล้ว มื้อนี้เกิดปาฏิหาริย์ขึ้นแล้วเด้ เอฟซีเอ้ย มีกับแก้กับฮ้องแล้วบอกแล้ว เอ้า มาละตินั่นน่ะ เป็นจั่งใดน้อ เจ้าแม่บ่ แม่นบ่ บอกลูกบอกหลานเด้อ ถ้ามาแล้วก็ดี ลูกหลานบ่ฮู้เด้อ นี่ ตัวไหนเนาะเจ้าแม่เอ้ย บอกลูกหลานเด้อ เข้ามาแล้ว 0 ฮะ บอกแฮงๆ เบิ่งดู 90 ตัวไหนก็บ่ได้ยิน บอกลูกอีกเบิ่งดู ตัวไหนนะ 90 90 เอ้า สองตัวส่ำนี้บ่แม่ แม่น ได้ 90 พี่น้องเอ้ย บาดนี้ 90 พะนะ ได้ 90 ยังให้สองตัวเนาะ เนาะ โอ้ มันก็บ่ได้ยากแล้วนี่ ตีหัวลงให้เลยแล้วนี่ เอาหัวลงให้ ตีลังกาให้ แล้วแต่สิกลับเอาเด้อ เอฟซีเอ้ย บาดนี้ 90 ขอล่างให้แม่เพ็ญแหน่ ยาย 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 ฮู้เมื่อยหยัง โอ้ เมื่อยนะ จังซี่ล่ะ เอฟซี ตัวสิออกสิเข้าได้ เอานี่ ถ้าเอาไอ้ตัวเลขตัวอันนี้เพิ่นเบิ่งดู เพิ่นเป็นจังไหน เว้าเพิ่นฟังแหน่ นี่เว้าแฮงๆ นี่ มันสิบ่ดังได้ยิน เพิ่นมาจากไหน ไปจากไหน มาจากไหนแหน่ ไปทางไหน เพิ่นก็อยู่นี่ล่ะ เพิ่นอยู่นี่ล่ะติ เพิ่นว่าจากไหนแหน่ เพิ่นบ่ได้ว่าจังไหน เพิ่นบ่ได้ว่าจังไหน เพิ่นก็ว่ามาขอเลขนะ โอ้ ก็บอกเพิ่นว่ามาขอเลขนำเพิ่น ขอโชคขอลาภ เอา ใส่โซ่ให้เพิ่นเบิ่งดู ให้เอฟซีเขาเบิ่งดูบัดนี้ ใส่เบิ่งดีๆ เด้อ เอฟซีเอ้ย ได้ 90 กันเอาหัวลงไว้ให้ นี่คือเลขหม่องแม่จำปาเพิ่นให้ แม่จำปาเพิ่นให้มา 90 60 สถานที่แห่งนี้ นี่หม่องเพิ่นอยู่อ่ะ เนี่ย นี่หม่องเพิ่นอยู่ เอฟซี เนี่ย เบิ่งดูนี่ บาดนี่ เออ นี่ ให้เห็นชัดๆ นี่ บ้านเฮือนซานยานยาวเพิ่นอยู่ นี่ล่ะ พากันกับแม่เพ็ญมาขอเนี่ย เนี่ย เอ้า เสสางออกซะบัดนี้ เสสางซะ เสสางมังคลาจารย์ เออ นั่นล่ะ บอกเพิ่นดับเทียน ดับธูป ดับเทียน อันนี้ เอา บัดนี้ เอฟซีเอ้ย สมควรแก่เวลา ก็สิได้อำลาพาจากไป ก็จะลืมให้พิจารณาเอาสิ่งไหน ว่ามัน อันนี้ก็อยู่ที่เอฟซี ใช้ความพิจารณญาณในการรับชม ความเชื่อของส่วนบุคคลต่างๆ เนี่ย แต่ว่าเพิ่นเข้า เพิ่นก็เข้าอีหลี เลขเพิ่นให้ เพิ่นให้อีหลี แต่ว่าสิเป็นจังไหน สิแม่นจังไหน อันนี้จังไหนก็ให้พิจารณาเอา เพราะว่ามันเป็นแนวทางที่ได้มาขอให้มื้อนี้ อ้าว ท้ายสุดนี่ก็ขออำลาพาจาก ขออำลาเอฟซีไปเพียงแค่นี้ ท้ายสุดก็จะลืมกดไลค์กดแชร์ เป็นกำลังใจ กดติดตามไว้ ข้าไปพ้อหม่องดีๆ อีก ขอกล่าวคำว่าสวัสดีครับ